ជាពូជខ្មែរនឹងការខ្មែរយើងត្រូវតែវាយពូជដៃនៅសាមគ្គីខ្មែរយើងត្រូវជោគជ័យពូជដៃនៅសាមគ្គីខ្មែរយើងត្រូវជោគជ័យពូជដៃនៅសាមគ្គីជិះច្បាស់ទៅជាប្រដៃក្រោយពីក្រុមការងារបានចុះទៅធ្វើការត្រួតពិនិត្យបាទនៅបច្ចេកទេសនៃការផ្សាយបាទឥឡូវនេះបាទទស្សនៈទី1បាទនៃការជួបគ្នានៅក្នុងដំណែងបាទគូប្រដាល់បាទពិសេសទី4 ជួនដល់សម្លាញ់មកធឿនផងនៅខាងទឹកដីខេត្តតាកែវបាទភូមិក្បាលពូហើយជិះផ្សេងហ្នឹងសារពីមកកងឆេងបាទកងឆាយបាទជើងកាងនៅវត្តអង្គបាទគេតែងតែប្រអប់ជើងកាងជើងកាងគាត់មិនមែនជើងកាងទេបាទបាទជិះតែប្រអប់មនុស្សចាស់ជាជួនដល់អូនប្រុសសវណ្ណមនីរាជបាទជាแฟนបាទแฟนប្រចាំអាស៊ីអាគ្នេយ៍ហើយ ពីបាទអោបជង្គង់ជង្គង់ស្រាំបោះស្រាំសងបុកជ្វេងទៅវិញជង្គង់ស្រាំជ្វេងស្រាំសងបុកស្រាំទៅវិញដែរគោលក្រុមហឹមសរ៉ាន់បាទមកគូលឃឿវាសជាតិជាប្រាក់មកជើងទៅលើហឹមសរ៉ាន់បាទហឹមសរ៉ាន់នេះបាទគឺជាកីឡាករជើងចាស់បាទមិនយើងពីបទពិសោធន៍ការប្រកួតហើយវិញរបស់គេហ្នឹងគឺថាមិនតិចហើយដែរទេ ថាខ្ញុំធ្លាប់ធ្វើអធិប្បាយគាត់តាំងពីគាត់នៅក្មេងឥឡូវគាត់បាទមកនិយាយទៅសេរីលោកនួនបរមរីអីហ្នឹងបាទមកកំ្លែងគ្នាគាត់ហ្នឹងលឹកវិបុលលឹកអីហ្នឹងបាទមកស្គាល់ស្គាល់គ្នាហ្នឹងអោបក៏បានគាត់នៅបាទហើយថាមិនតអាជីពជាកីឡាករបដាល់បាទមិនទាន់ដែរជាគ្រូទេបាទនៅជាកីឡាករនៅឡើយហើយដូចជាលួនបរមលឹកវិបុលអីគាត់លឹកវល់ហាក់ដូចជាប៉ះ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 ហ្នឹងបាទប៉ុន្តែនៅលោកនួនបរមបាទជាគ្រូមកបាក់
ស្ដាំទៀតពុកជួយស្ដាំស្ដាំសងជុំគុំស្ដាំទៅវិញលោកមាក់សមឿនបាទគឺជាអញ្ញាកដាលបាទមើលការខុសត្រូវនៅលើសំរៀនតែជាជូនដល់លោកគ្រូញៅមាក់កងបាទពុកបង្កើតបាទរបស់បាទមាក់សមឿនហើយបាទលោកគ្រូលោកគ្រូគឺជាព្រឹទ្ធាចារ្យឯបដាលនេះបាទបាទលោកគ្រូបានបរិសុទ្ធបដាលបាទកូនកូន มากรุบกรุบคลายจะเชื่อกรุบของบักเจียญญากระดาลไอ้โกนโกนของบักควันนั้นบานมันโตเวนกับฮาดับมันโตเวนมาโปรดเอาดอกดอกเมย์เมย์จะร้อนกล่าวนั้นบานจราอ่าโดยปุ่มอย่างเราโดยยังมาสัตว์ในกรงคลับอ่าฮะรบกวนมาโกนมาโกนมาอย่างเยอะมากเลย บอกกุ้งโปรกระดับใดกุ้งสนามซองตัวเองบอกช่วยสนามมาบอกมาเมื่อเสียชีวิตในแต่เมื่อโอกาสของการปลาจะกุ้งกันเลยกระดาษคอหุ่นสารันมาตึกตีมุกบาลารีมันต่อตัวสนามตึกตีปีจุดลูกตรงไหนกูมาเล็กขนาดมันจะเพียบอันตรายชีวิตสมโตมาเล็กขนาดมันจะเพียบชีวิตมาชูจังไรจะรูปพิมพ์การพูดในจุดเราสำลันงูนสำลันเกียร์มาโอนโปรผ่านท้องในทาง มาเปลยเชียนเลยมวยยืนนี่เด้มามาดมยืนมาสับปีมาไทยนั่งสำลันอโยซอยนะเจ้าอธิการองมาสกินสวายมาสไตล์นะแฟนปดาลบอสทานีตัวตัวเสียกันได้ไอ้ไว้มวยเอาไปเอาไปรวยชิงกงเรียงกลวนกูพร้อม สรันมาคือเพียวคือเมสเชียดจิตดาวโจมาสำรองมาสรันโจตรึงลังกัดจะมือมือจิตตวดปานบุญสรันจับเอาจุดปุ้งตกช่วยสองแถมสนามจุดปุ้งช่วยบอกสนามสองตกช่วยแถมเมสเชียดมาจากกุ้งระวังเกย์คือท่าโดยเฉพาะมาบังคุณสอไอ้ยาไม่ปาดว่าเล่ย สรันก่อนมาเมียนไก่เมียนยังกล้าเต๋อมาไก่รุ่นติดจุ้ยจุ้ยจังเต๋อวิอาจอมกูเต๋อใบยังได้มาแล้วนี่ถือเอาเมียนสะเชิดเมียนสนามใบมากระไรย้อยมาสรันอาจจะเบอร์เบอร์มากระไรจุ้ยใบย้อยจะเบอร์เบอร์สะเชิดเมียนเอาไว้มาดับใบแบบดอกประตูหรือก็อาจจะตู้ตวนลวดซอยกระดานไว้มาอย่างเบอร์ดอกกระเดียมาตรวจเวชโอ้จับจูงมาสนามมาบุญเชื่อกระบะกระโกหมสรัน
ຈົກຕົນປົກສະດຳມາຈົກຈົກຄົມຈົກຄົມເດສຈິດປົກຊ່ວຍໄທມສະຣັນປົກສະດຳມາໄວ້ເລືອກມາຈົກຕົນເລືອກບານລົກອັນຍາກະດານວ່າໄປມາກະດານໃສສະວຽນຈິດນະໂຈສະຣັນທະຕົບຈິດຕົບຊ່ວຍສະຣັນຈົກຊ່ວຍຈົກຍົນປົກສະດຳໄທມປົກຊອງຕໍ່ມາມາແມ່ນມາຈົກຄົມເດປົກສະດຳຊ່ວຍສະດຳອຸຍປີ້ຈົກຄົມແນ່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 ອີ່ຍາ ฮึบฮึบฮึบอ่าเคยตาจุกกุ้งมรหะเฮาก็ทวนเด้มาจุกกุ้งในตะปีนี่กุ้งช่วยมันจับกายจุกกุ้งช่วยเฮาสรันเจียดมีโอกาสเฮาออดบานเด้บ่าปราโอ้จุกกุ้งช่วยมาจุกกุ้งซองไว้ปกสรันมาตะไว้ในสรันแน่ที่จุกกุ้งซองบานมาจุกกุ้งไว้จุกกุ้งสรันเตียด ហើយលោកអាចារ្យកណ្ដាលប្របាយទៀតហើយទឹកទី2ទេបាទការជួបគ្នានេះកំពុងនៅពេញបឹបប្រថាធម្មតាទេបាទកលាករជើងចាស់បាទមកប៉ះជាមួយនឹងជើងយូរបាទយូរទៅហើយបាទនិយាយអស់ទេកំពុងបាទនៅបន្តទឹកទី3កំពុងនៅប្រដាល់បាល់លីបឡេប ກູຈົ່ງກ້າວຫຍາຍອົກຈອບຕຽງກະກໍມາຫຍາຍຈະເມືອເມືອຮົມສະຣານເພິ່ນຈາດມາແກ້ຍຫຍັງບໍ່ມາເມືອສຸທິດແກ້ຍຮົມສະຣານບາປົກໂຕຈັ່ງລາວຈັ່ງກໍເຄີມຈຸກຸງບາປົກຊ່ວຍສະຣານຖ້າຍຕິດເມືອສຸທິດມັນຕອນມີລະກາຊອງລາວຫຍາຍເດບາຈະເມືອຮົມຈໍາເມືອຂອງຄະນີ້ບາປົກຊ່ວຍແກ້ຍໂອ້ຍມືອແກ້ຍໂຕບາກູຄຽມບາກະລາກໍຮົມສະຣານບາຈະເມືອອ້ອຍສະຣານບາດັງຮູດອັງກຸຍຕຶງ
มารมจำมือตาญากระดารวบอ้อยดอลบ่อยตามาเลิบบ่าแล้วนี่อดไอเด้จึงทัศนาการประกวดบรรทออติสันบาดให้บ่ามุ่นนึงทัศนาตึกบรรทอจึงจำจึงทัศนาในรูปเพียบยืดยืดคงสนามสนามสนามให้สนามเตียดบาดมีสิทธิ์เกียรติรองจำมือออกกาลอ้อคือโปรเนี่ยไก่ยันว่าขลากอสรันสรันโปรกระดับใดจะจุดกับจานปักไก่กระดับใดโปรเรื่องครูนมาได้ปุ๊กไก่จำเลย บาสเกตจับไก่โอ้จับรามกลายลำเชียรีคูนหายไก่สนามรบกลากอหุ่นร้านไก่บุกเลยเต็มบุกรบเชียร์เตี้ยไก่โรไก่เรียงคูนจับเรียงโรไก่จับไก่จามซองเวงจับเรียบเลยจุดคงช่วยโรดังกระดับได้สนามจุดคงสนามซองตะวันเลยเลือดเชียร์เตี้ยโรไก่สนามโตกระดับบุกรบไอโรไก่รบสรันสรันโตเชียร์โตสกสนามบานลายเวงร้านนรุ่งยิมโจเกียเรียบบ้าจงจับไก่บอดจุดคงสนามโตเทียโอ้โห มาปรางนี่บาดโอ้ยบุกหึมรันหักไปดูตุกหอมจะมาแม่มาไปจีนบาปักอะไรสำคัญสำคัญกล่าวให้เนี่ยตัวสนามโจปิ้งนำตรงนำน้องเย็ดโจเตรนรันโจลุกเชวีบาดเย็ดทำไมคมกระนับไปโปรจะคงเชวีซองทำไมปอกเชวีซองปุกสนามแทนไอ้ยักไก่เชวีปุกไก่ตรำมาจำกระดาษรองไปกระดาษให้บาดโอ้โหไอ้ยักกระดาษปรับไอ้หึมรันมาปังบอลคู่นำมาลื่นมันได้บาดไปเกิดปี มาโดยมันจังมาดูประกวดปอกไก่ยังไงจะมาเยื่อปลาตัวนั้นแต่ยีให้ตาไว้มาตุบตัวนี้ยังไม่อาจปักยังกอหรือก็จอมดับบอลนาได้ติดใส่นั่นก็อาจจะหลบได้ไก่ช่วยเนี่ยบุกโจกระดามบุกหรือว่าสรันมาไก่ยีให้ยังไม่อดไอเดียโยยหลังโชว์ด้วยเจริญมายิงโยงยิงโยงกันยากระดาษสมอาการประกวดติดดับไปมาสำอาดมาเชื่อมเลือบเตยบกใบได้ให้บรรดาติดตัวเต้มาจะล็อก มาตะโบพเนจังสองข้างนั้นมือมือมารูปเพียบโอ้มาเกลียดมาพเนอะไรกุลพเนมาแล้วได้ยืนตัวธนาการประกวดบรรดาเทียนแย่มาเจิงตรวจคราวปุ๊กไก่สนามไก่ช่วยมวยซองเรื่องใจโอ้จอมเลยตึกอยู่มอเกลียดมาอะไรนี่พเนจังมังหมองดบุกชึ่ง จังเราจำมาต่อตัวสนานในตึกตีบุญมาจำนวนกูตีบุญอาจจะกูจองรอยมาคอมเพลตบาลลูกเนี้ยปิซาบาลีแบล็กมาเป็นเนตเบิร์กกับบอลกับปองมาลูกเนี้ยอาจคลายเตยเชียร์มาจ้าบาดสมบัติมหาศาลในตึกพระมาจำนวนพระเมินดอลลาร์สหรัฐอเมริกให้ซาเบียเอ็กซ์ตราสตาวด์บาลีแบล็กนี้กีตาเชียร์ดำนางเอา
បាទតំណាងឲ្យរសជាតិដើមបាទនៃស្រាបៀស្តោតបាទដែលមានរសជាតិ អរគុណណាស់បាទចំពោះពុកម៉ែបងប្អូនដែលបានផ្ដល់វត្តមានបាទមកចូលរួមនៅទីនេះបាទវត្តមានរបស់ពុកម៉ែបងប្អូនគឺថាមករៀងរាល់សប្ដាហ៍គេថាមិនដែលខានទេបាទអត់មានចោលមកសង្វៀនណាទេគេថាមកចូលរួមផ្ដល់ការគ្រប់គ្រងហើយចប់ពីកម្មវិធីនៃការប្រកួតកីឡាប្រដាល់ទៅក៏មានកម្មវិធីប្រគំតន្ត្រីបាទបន្តទៀតបាទអញ្ចឹង มากุยตัวสนาในក្នុងสตูดิโอผาสุภิพประสิทธิ์จะจะจะจังទៅพลิกๆខ្លួនចូលដល់ម៉ោងបដាល់ទៀតអូបាទមិនឈប់ការប្រកួតបាត់ទៅហើយបាទដោយសារមើលទៅហឹមសរ៉ាន់ហាក់បើដូចជាបាទមានបញ្ហាអង្គរគៀវកីឡាករជាជាតិ ชนสรันหอกใต้มงกุฎรอหอกบุญสรันบาลุนรอบบุญบาตรือรูปเป็ดบัญชบเต้บาเมนเฮ